إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. একদিন জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মসজিদে নববীর সাহাবায়ে কেরামরে লইয়া আর বওয়াত। দিনি আলোচনা অর, সাহাবায়ে কেরাম নীরবভাবে বওয়াত। হঠাৎ রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইলা, ফরমাইলা, "من يأخذ عني هؤلاء الكلمات فيعمل بهن أو يعلم من يعمل بهن؟" কে আছো বা আমার গেছ থাকি হিকতায় কয়েকটা কথা, হিকিয়া ইগুলার উপরে আমল করবায়, আর যুদি নাও পারো, তে এমন মানষরে শিক্ষা দিও যে নাকি ইগুলার উপরে আমল করে। মানুষ যত দামি অয়, তার কথারও তো দাম থাকে না নি? এক পাগল বেটায় কয়, "ভাই, ভুইগর হকলরে মারিলিতাম।" তে মানষে আইস্যা উড়াই দিতা না কথা। আর প্রধানমন্ত্রীয়ে যুদি কইন, "ভুইগর হকলরে মারিলিতাম", তে হকলর রুমায় পাওর তলর মাটি থাকবো নি? তে যত দামি মানুষ অয়, তার কথারও দাম থাকে। কথা অইলো রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আর হুননেওয়ালা অইলা সাহাবায়ে কেরাম। যেখানো রসুলর হিঙ্গাইশ সাফ, সেফও মাটিত ফড়বার দিছইন না সাহাবায়ে কেরাম। 24 ঘন্টা ভাত খানি চাইয়া, বাড়ি বাড়ি বাইন্দা, যাতে আল্লার নবীর কুনু একটা কথা, কুনু একটা নজর, কুনু একটা শ্বাস প্রশ্বাস বেগানা যেন আমরা হেফাজত করি রাখতাম সাহাবায়ে কেরাম। তে হুজুরে ফরমাইলা, "من يأخذ عني هؤلاء الكلمات فيعمل بهن أو يعلم من يعمل بهن؟" কে আছো বা কতেকটা কথা আমার গেছ থাকি শিখতায় আর বালা করি আমল করতায়, অথবা যুদি আমল করতা ত্রুটি অইলে পারো না, তে তুমরা আমানত হিসাবে এমন মানষরে শিক্ষা দিও যে নাকি হিগুলার উপরে আমল করে। হঠাৎ আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু খাড়া অইয়া কইলা, "أنا يا رسول الله، আমি তৈয়ার, আমি ইগুলা শিখতাম, আমল করতাম, অইন্য মানষরে শিখাইতাম।" হকলেউ খাড়া, হকলেউ তৈয়ার, হকল আগে এইন খাড়া। যার পেশাব পায়খানাখান কুন জাগাত পড়ে, কিলা পড়ে, 24 ঘন্টা বাড়ি বাইন্দা সাহাবায়ে কেরাম রইতা। তে হুজুরে যখন কইছইন, "কে আছো বা আমার কতেকটা কথা হুনতা", এমনে তো কথার দাম বুঝা যার না নি। কে নিতায় আগে হুজুরে কইতা না, তে দুইয়া কইতা না নি। তে সরকারে দু আলমর জবান থাকি বারইছে, "কে আছো বা আমার গেছ থাকি কতেকটা কথা শিখতায়, আমল করতায়, অথবা এমন মানষরে শিখাইতায় যে আমল।" আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু ফরমাইলা, "أنا يا رسول، আমি তৈয়ার।" তাইন কইতরা, "فأخذ بيدي", রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে আমার আতো ধরলা, ধরিয়া "فعد خمسا", একটা একটা করি পাঁচটা গনলা। ফাআদ্দা খামসান, একটা একটা করি পাঁচটা গনলা। 1 নম্বর, ইত্তাকিল মাহারিমা তাকুন আবাদান নাস, ওয়ারজা বিমা কাসামাল্লাহু লাকা তাকুন আগনান নাস, ওয়া আহসিন ইলা জারিকা তাকুন মুমিনান, ওয়া আহিব্বা লি আখিকা মা তুহিব্বু লি নাফসিকা তাকুন মুসলিমান, ওয়ালা তুকসিরি যিহকা ফাইন্না কাসরাতা যিহকি তুমিতুল কলবা, আও কামা ক্বালা আলাইহিস সালাতু। কইছে না নি পাঁচটা? ইত্তাকিল মাহারিমা তাকুন আবাদান নাস, 1 নম্বর। ওয়ারজা বিমা কাসামাল্লাহু লাকা তাকুন আগনান নাস, 2 নম্বর। ওয়া আহসিন ইলা জারিকা তাকুন মুসলিমা, তাকুন মুমিনান, 3 নম্বর। ওয়া আহিব্বা লি আখিকা মা তুহিব্বু লি নাফসিকা তাকুন মুসলিমান, 4 নম্বর। ওয়ালা তুকসিরি যিহকা ফাইন্না কাসরাতা যিহকি তুমিতুল কলবা। অইলো 5 নম্বর। আও কামা ক্বালা। আমরা যুদি বালা করি বুঝি, কান দিয়া হুনি, আর কার মুখ থাকি বারাইছে কথাগুলা, আল্লার মেহেরবানি দুনিয়া আখেরাতর কামিয়াবি আল্লাহ তাআলায় আমরারে নসিব করি দিবা। পয়লা নম্বর অইলো, ইত্তাকিল মাহারিমা, তুমরা হারাম থাকি খুব বাইচ্চা থাইক্যো, গুনা থাকি খুব বাইচ্চা থাইক্যো। গুনা, কথাটা গুনা করিও না, ইলা কইছইন না, গুনা থাকি দূরে থাইক্যো, হারাম জিনিস থাকি দূরে থাইক্যো। কথাটা আরো গুনা করিও না, কথাটা কি, হিটা আরো কথা কঠিন অইয়া দাঁড়াইছে না? ইত্তাকিল মাহারিমা তাকুন আবাদান নাস। উম্মত অকল আমার, তুমরা গুনা থাকি, হারাম কাম থাকি দূরে থাইক্যো। যে কামে আল্লাহ নারাজ অইন, ইটা থাকি দূরে থাইক্যো। কারণ আল্লায় দেখরা। এমনেও একজন মানষে আরক মানষর ক্ষতি করতে অইলে দেখাই দেখাইয়া করে না, শরম লাগে বা ডর লাগে। ইনসাফ করি কউক্কা চাইন, অউ যে আমরা হকলে বইছি, একারে হাছারো দিলে কউক্কা, আল্লায় আমরারে দেখরা নি না দেখরা না, না কুনু সন্দেহ আছে? আমরা জুরে মাতি আল্লাহ, আস্তে মাতি আল্লায় হুনরা নি না হুনরা না? তে যুদি নাফরমানি করা অয়, হ্যাঁ, হারাম আল্লার নারাজির কাম আমরা করিলাই, তে আল্লার সামনে দেখাই দেখাইয়া করলাম না? একজন আজান, আজান দিলাও।